హాయ్ అండి, అందరూ ఎలా ఉన్నారు? వెల్కమ్ టు మై ఛానల్ అమ్మమ్మాస్ మ్యాజిక్ బై అరుణ. ఎవరైనా కొత్తగా నా ఛానల్ని చూస్తుంటే లైక్, షేర్ అండ్ వంటిల్లే వైద్యశాల అంటారు కదా. మనకు కానీ మన పిల్లలకు కానీ ఏదైనా జలుబు, దగ్గు ఇలాంటివి వచ్చినప్పుడు మనం చిన్న చిన్న చిట్కాలు పాటిస్తూ ఉంటాం. అయితే చలికాలంలో మన దగ్గు విపరీతంగా విసిగిస్తూ ఉంటుంది. దీనికి చిన్న చిట్కా చూసేద్దామా మరి. ఈ చిట్కా హెల్తీ అండ్ 100% సైడ్ ఎఫెక్ట్ లేని మెడిసిన్. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ తులసి ఆకులు, మిరియాలు, బెల్లం పౌడరు, అల్లం ముక్క. ముందుగా 1/2 స్పూను మిరియాలు, 1/2 స్పూను బెల్లం పౌడరు, కొంచెం అల్లం ముక్క, తర్వాత కొన్ని తులసి ఆకులు రోట్లో వేసుకొని ఇలా దంచుకోవాలి. ఇలా దంచుకోవాలి. కచ్చా పక్కగా చేసుకోవచ్చు, లేదంటే స్మూత్గా పేస్ట్ చేసుకోవచ్చు. మిక్సీలో వేసుకోకూడదు, రోట్లోనే దంచుకోవాలి. దాంతో మంచి ఎఫెక్ట్ వస్తుంది. ఇలా గోళీలు చేసుకోవాలి. ఈ ముద్దను గోళీలాగా చేసుకొని ప్రొద్దున ఒకటి, సాయంత్రం ఒకటి చప్పరించండి. ఒక్క రోజులోనే రిజల్ట్ వస్తుంది. ఇది నా చిట్కా, అమ్మమ్మ చిట్కా. ట్రై చేసి కామెంట్ చేస్తారు కదా.